హాయ్ అండి, గుడ్ మార్నింగ్ టు ఆల్. టుడే నేను ఏం చేస్తున్నానంటే గ్రీన్ టీ ఎలా చేస్తానో చూపిస్తున్నాను మీకు. గ్లాస్తో వాటర్ పెట్టాను, అందులో గ్రీన్ టీ పౌడర్, కొంచెం తులసాకు, గ్రేట్ చేసుకున్న అల్లం, దాల్చిన చెక్క ముక్క, సో వేసి బాయిల్ చేస్తానండి. బాయిల్ అయిన తర్వాత చూడండి, ఇక్కడ నేను కప్లోకి హనీ తీసుకున్నాను, అలాగే పుదీనా ఆకులు యాడ్ చేశాను. సో ఇది మరిగిన తర్వాత దీంట్లోకి ఫిల్టర్ చేసేస్తాను అనమాట. ఫిల్టర్ చేసి తర్వాత దానికి నిమ్మ చెక్క యాడ్ చేస్తాను. సో ఈ విధంగా డైలీ తాగితే, దాల్చిన చెక్క ఎందుకు వాడతానంటే చాలా మంచిదండి, వెయిట్ లాస్ అవ్వడానికి ఇది చాలా బాగా ఉపయోగపడుతుంది. ఇంకా చాలా ఉపయోగాలు ఉన్నాయి. సో నేను ఈ విధంగా చేస్తానన్నమాట గ్రీన్ టీ. చూడండి బాయిల్ అవుతుంది కదా, సో స్టవ్ ఆఫ్ చేస్తాను. అంతేనండి, గ్రీన్ టీ రెడీ. ఇలా తాగడం వల్ల చాలా మంచిది అనమాట. గ్రీన్ టీ రోజు తాగడం వల్ల కొలెస్ట్రాల్ లెవెల్స్ మెయింటైన్ చేస్తుంది, వెయిట్ పెరగకుండా కంట్రోల్ చేస్తుంది. సో మీరు కూడా రోజు కంపల్సరీ గ్రీన్ టీ తాగుతారు కదా. ఓకేనండి, ఈరోజు మీకు జీడిమామిడికాయ పచ్చడి ఎలా పెట్టాలో చూపిస్తాను. చూడండి, ఫస్ట్ నేను కాయలను అయితే వాష్ చేసి శుభ్రంగా క్లాత్తో తడి లేకుండా తుడిచేసుకున్నాను. సో వీటిని ఇప్పుడు పీసెస్ కింద కట్ చేసుకోవాలన్నమాట. ఓకేనండి, ఇది చెప్పాను కదా మీకు, కాయల్ని శుభ్రంగా క్లీన్ చేసి పొడిగుడ్డతో తుడిచేసి ఇలా ముక్కలు కింద వేసుకున్నాను. సో వేసుకుని
ఎక్కువ నిల్వ ఉండదండి ఇది. ఎక్కువ రోజులు మామూలు ఆవకాయ పెట్టుకుంటాం కదా, మామూలు ఆవకాయ మీద తక్కువ నిల్వ ఉంటుందన్నమాట ఇది. సో ప్రాపర్గా పెట్టుకుంటే కొంచెం ఎక్కువ రోజులు ఉండొచ్చు. ఇది వెంటనే వాడుకోవడానికి ఇలా పెట్టుకుంటారనమాట. సో సాల్ట్ వచ్చి 1.5 వేసానండి. సరిపోకపోతే తర్వాత చూసుకుని వేసుకోవచ్చు. సో వెల్లుల్లి నేను కొన్ని వలిచి వీటికి ఘాట్లు పెట్టాను అనమాట. అంటే త్వరగా వాడుకుంటాం కాబట్టి పచ్చడిని త్వరగా ఊరాలనేసి ఘాటు పెట్టాను. ఓకే, ఆవు పౌడర్, ఆవు పిండి, ఓకేనా. మెంతులు ఇవి మిక్సీలో ఆడడం కష్టం అనేసి కొన్ని వేపి నేను ఇందులో మోటార్లో గ్రైండ్ చేస్తాను. అండ్ కారం, ఇది పచ్చడికని ఆడించిన కారం అండి ఇది. సో ఇప్పుడు ఆయిల్ వేరుశనగ నూనె బాగుంటుంది, లేదా నువ్వుల నూనె బాగుంటుంది అనమాట. అది మీ చాయిస్. సో వీటిలన్నిటిని ఇప్పుడు మిక్స్ చేసేయాలి. సో ఇలా మిక్స్ చేసేసి ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టేస్తే, లేదా ఒక జాడీలో పెట్టుకుని ప్రాపర్గా మూత వేసుకుంటే 2 రోజుల్లో బాగా ఉంటుంది. చాలామంది వెంటనే అంటే మార్నింగ్ పెడితే ఈవినింగ్ వేసుకుని తినేస్తారు, చాలా ఇంట్రెస్ట్ ఉన్నవాళ్ళు, అంటే ఇష్టం ఉన్నవాళ్ళు. సో 2 డేస్కి ఇది ఊరిపోతుంది అన్నమాట. చిన్న చిన్న ముక్కలు కదా, సో జీడికాయ కాబట్టి త్వరగా ఇదండి జీడి మామిడికాయ ప్రిపరేషన్. ఓకేనా, చూడండి నేనైతే ఎయిర్ టైట్ కంటైనర్లోకి ఇలాగా గాజు దాంట్లోకి మొత్తం ట్రాన్స్ఫర్ చేస్తాను. ఇందులో వేసి మూత పెట్టేసి సో పక్కన పెట్టేస్తాను అన్నమాట. ఓకేనా, నచ్చిందా మీకు? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. ఇది చాలా సింపుల్ రెసిపీ అండి. బాలామృతం తీసుకున్నాను, అందులో చూడండి ఇంట్లో తయారు చేసిన కమ్మటిని యాడ్ చేస్తున్నాను. యాడ్ చేసి బాగా కలుపుకొని ఉండలు చుట్టుకోవడమే. సో బాలామృతం లడ్డు రెడీ అయిపోతుంది అనమాట. ఓకేనా, ఏమీ యాడ్ చేసుకోకర్లేదండి. ఇంకా కావాలని కొంచెం డ్రై ఫ్రూట్స్ యాడ్ చేసుకోవచ్చు, షుగర్ అది అయితే సరిపోతుంది. ఓకేనా, కలిపేసి ఉండలు చుట్టిన తర్వాత చూపిస్తాను. చూడండి ఇలాగా ఉండలు కింద చేసుకున్నాను నేను. లడ్డు టేస్ట్ చాలా బాగుందండి. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, నాకైతే బాగా నచ్చింది టేస్ట్. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. ఇంకా ఎక్స్ట్రా మనం షుగర్ బెల్లం అని ఏమి యాడ్ చేసుకోకూడదు. డైరెక్ట్గా గీ వేసుకుని డ్రై ఫ్రూట్స్ అన్న వేసుకోవాలంటే వేసుకుని కలుపుకొని ఇలా వంటలు చేసుకుంటే ఇన్స్టెంట్గా అయిపోతుందండి. ఓకే, ఐ లైక్ ఇట్. హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. కంపల్సరీ అందరూ ఇంటి దగ్గరే ఉండండి, కరోనా వైరస్ రాకుండా కాపాడుకోండి. సో ఇది మనందరి బాధ్యత. సో స్టే హోమ్. ఈరోజు నేను ఒక 2 టాపిక్స్ గురించి మాట్లాడదాం అనుకుంటున్నానండి. అవి ఏంటంటే, ఎంతమంది భోజనం చేసిన తర్వాత స్నానం చేస్తున్నారు? ఓకేనా, సో భోజనం చేసిన తర్వాత స్నానం చేయొచ్చా? చేస్తే ఏంటి నష్టం? సో
ఎవరికైనా ఈ డౌట్ ఉందా? సో, ఆ డౌట్ నేను ఈరోజు క్లారిఫై చేస్తాను చూడండి. యాక్చువల్‌గా ఏం జరుగుతుందంటే, మనం భోజనం చేసిన తర్వాత ఇంట్లో పెద్దవాళ్ళు కూడా భోజనం చేసిన తర్వాత స్నానం చేయొద్దురా అని చెప్తూ ఉంటారు కదా! ఎందుకని? భోజనం చేసిన తర్వాత స్నానం ఎందుకు చేయకూడదు? సో, ఏం జరుగుతుందంటే, మనం భోజనం చేసిన తర్వాత సో, బ్లడ్ సర్క్యులేషన్ అనేది ఈ రక్త ప్రసరణ అనేది ఏంటంటే, ఎక్కడైతే డైజెషన్ జరుగుతుందో డైజెస్టివ్ పార్ట్ దగ్గరికి ఎక్కువ జరుగుతూ ఉంటుందనమాట. సో, మన బాడీలో బ్లడ్ సర్క్యులేషన్ అంతా ఎక్కువ కాన్సంట్రేషన్ ఎటువైపు ఉంటుంది? ఎక్కడైతే డైజెషన్ జీర్ణ వ్యవస్థ వైపు బాగా ఉంటుంది. సో, ఎక్కువ సర్క్యులేషన్ జరిగితే మనకి డైజెషన్ ప్రాసెస్ అనేది జరుగుతుందనమాట. సో, ఎప్పుడైతే మనం స్నానం చేస్తామో తిన్న వెంటనే ఏం జరుగుతుంది? బాడీ కూల్ అవుతుంది. ఓకేనా? నార్మల్ టెంపరేచర్ కంటే కొంచెం కూల్ అవుతుంది మనం స్నానం చేసిన తర్వాత. సో, వెంటనే బ్రెయిన్‌కి మెసేజ్ వెళ్ళిపోతుంది. సో, బాడీ టెంపరేచర్ కొంచెం మారింది. దీన్ని సెట్ చేయాలి అనేసి వెళ్తుందనమాట. వెంటనే ఇన్ఫర్మేషన్ వెళ్ళంటనే బ్రెయిన్ ఏం చేస్తుంది? సో, బ్లడ్ సర్క్యులేషను అక్కడి నుంచి డైవర్ట్ అయిపోతుంది. ఎక్కడైతే డైజెస్టివ్ సిస్టమ్ దగ్గరకి వెళ్తున్నటువంటి సర్క్యులేషన్ అంతా కూడా మన బాడీ టెంపరేచర్ నార్మల్ చేయడానికి డైవర్ట్ అయిపోతుందనమాట. సో, ఈ విధంగా డైవర్ట్ అవ్వడం వల్ల ఏమవుతుందంటే, అక్కడ డైజెషన్ ప్రాసెస్ అనేది సరిగ్గా జరగదనమాట. అందుకనే అన్నం తిన్న వెంటనే స్నానం చేయొద్దు అంటారు. ఒకవేళ మనం అన్నం తిన్న వెంటనే స్నానం చేస్తే ఏమవుతుందండి? డైజెషన్ ప్రాసెస్ సరిగ్గా జరగదు. సో, వి విల్ ఫేస్ మెనీ ప్రాబ్లమ్స్. మనం చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తాం. దేనికి సంబంధించినయి? డైజెషన్‌కి సంబంధించి ప్రాబ్లమ్స్ చాలా ఫేస్ చేస్తామనమాట. అందుకని అన్నం తిన్న వెంటనే స్నానం చేయొద్దు అంటారు. సో, ఇక నుంచి మీరేం చేస్తారు? భోజనం తర్వాత కాదు. భోజనం చెయ్యక ముందు స్నానం చేయండి. ఓకేనా? ఫాలో అవుతారు కదా! ఇంకొక విషయం. మన పెద్దవాళ్ళు మనల్ని ఫాస్టింగ్ ఎందుకు చేయమన్నారు? ఓకేనా? వీక్లీ వన్స్ ఫాస్టింగ్ చేయమన్నారు కదా పెద్దలు. పెద్దవాళ్ళు అసలు ఏ ఉద్దేశంతో చేయమన్నారంటే, వీక్లీ వన్స్ మనం ఇలాగా ఫాస్టింగ్ చేయడం వల్ల, ఉపవాసం ఉండడం వల్ల హెల్త్‌కి మంచిది. అలాగే ఆ రోజు మనం ఏదైతే తినమో దాన్ని ఎవరికైతే లేని వాళ్ళు ఉంటారో వాళ్ళకి దానం చేస్తే వాళ్ళు ఆ రోజు ఫుడ్ తింటారు అని ఉద్దేశంతో పెట్టారనమాట. కానీ మనం ఏం చేస్తామండి? చాలా వరకు ఇలాగే చేస్తాం. ఓకే. ఈరోజు నేను ఫాస్టింగ్ అంటే ఒక్క పూటే తింటాను అనేసి ఏం చేస్తాము? మార్నింగ్ మామూలుగా తింటాము. ఈవినింగ్ మాత్రం రైస్‌కి బదులు టిఫిన్ తింటాం కదా! అదేంటి మళ్ళీ ప్లాన్ చేసుకుంటాం. ఈరోజు రైస్ తినను కదా! టిఫిన్ అనేసి మనం ఆలోచించండి. మనం తినే రైస్ కంటే కూడా లార్జ్ అమౌంట్స్‌లో ఆ రోజు తినేస్తాం కదా! సో, మనం పెద్దవాళ్ళు పెట్టింది ఒకదానికైతే మనం ఫాలో అయ్యేది వేరే విధంగా. మనం అది అందరూ అలాగే ఉండరనుకోండి. చాలామంది ఏం చేస్తారంటే, దానం చేయడం పక్కన పెట్టండి. ఆ రోజు ఇంకా ఎక్స్‌ట్రాగా తినేసి క్యాలరీస్ పెంచేసుకుంటూ ఉంటామన్నమాట. సో, ఈసారి నుంచి ఏం చేస్తారంటే, ఫాస్టింగ్ ఉన్నప్పుడు ఒక పూట తినండి. ఇంకొక నెక్స్ట్ పూట లైట్‌గా తీసుకోవడానికి ట్రై చేయండి. అలాగే ఆ రోజు ఏదైతే మనం తినమో అది మనం ఎవరైతే పూర్ పీపుల్ ఉన్నారో అలాంటి వాళ్ళకి ఇవ్వడానికి ట్రై చేయండి. సరేనా? ఓకే. ఇది నేను ఫాలో అవుతాను. మీరు కూడా ఫాలో అవ్వండి. ఓకేనా? అదండి ఈరోజు ఈ గోదావరి అమ్మాయి చెప్పేటటువంటి 2 టాపిక్స్. ఓకేనా? మీకు నచ్చినాయా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. ఉంటాను. బాయ్. టేక్ కేర్.